আমার সামনে দোসা রাখা দেখিয়া হয়তো আপনারা ভাবতরা যে আমরা সাউথ ইন্ডিয়াত গেছি, বাট না, আমরা সাউথ ইন্ডিয়াত নাই, আমরা করিমগঞ্জ আছি। করিমগঞ্জ খানিশাইল ওখানো একটা রেস্টুরেন্টো পাওয়া। এখানো সাউথ ইন্ডিয়ার যেগুলা ডিশ আছে, এই ডিশগুলা এখানো পাওয়া যায়। এখানোর যে কমন ডিশ যেগুলা আছে, মনে করেন যেগুলা ইডলি, ডোসা বা আরো অন্যান্য ধরনর সাউথ ইন্ডিয়ান ফ্লেভারর খানি যেগুলা মানষে পছন্দ করেন, যেগুলা কিন্তু হদিকে গেলে পাওয়া যাইতো, বাট এখন হিনো গিয়া খাওয়ার প্রয়োজন নাই। আমরা করিমগঞ্জর খানিশাইল ওখানো টেস্ট অফ চেন্নাই নামর একটা রেস্টুরেন্ট আছে, ও রেস্টুরেন্টো সাউথ ইন্ডিয়ান প্রত্যেকটা ডিশ ওখানো পাইবা। তো মেইন মাত অইছে গিয়া বর্তমানে আমরা ওখানো আইছি। আমার সামনে দেখা যাচ্ছে আপনার দোসা, এই যেটা দেখা যাচ্ছে, এটা অন্যান্য কোনো রেস্টুরেন্টো আমি দেখছি না, ও প্রথম দেখলাম ওখানো। এটার নাম হইলো গিয়া কত্তু পরোটা। আর এখানো বাদ বাকি যেগুলা রাখা আছে, মনে করেন চাউমিন রাখা আছে, বিরিয়ানি রাখা আছে, পকোড়া রাখা আছে। তো এগুলা কমন ডিশ হইলেও এগুনতর ফ্লেভার কিন্তু কমন নায়, এগুনতর ফ্লেভার পুরা সাউথ ইন্ডিয়ান। আর আরেকটা স্পেশাল কথা হইছে কি, এখানোর যে খানি যেগুলা বনে, এগুলা খালি নামে সাউথ ইন্ডিয়ান ইলা নায়, যে মশলা যেটা ইউজ করা হয়, এটা ওখান থেকে আনিয়া ওখানো ইউজ করা হয়। এন্ড then প্রত্যেকটা মশলা তান তানো সাউথ ইন্ডিয়ান থেকে আনাইন, আনাইয়া ওখানোর মশলা দিয়া ওখানোর খানি বানাইন। তো ফ্লেভার যেটা আয় বা যে মানুষ যেগুলা আছইন, সব অইলো গিয়া সাউথ ইন্ডিয়ান ওখানোর, মনে করেন, ট্রেনিং লইয়া আইয়া ওখানো এই রেস্টুরেন্ট চালাইতরা। যার লাগিয়া এখানো আপনি যদি সাউথ ইন্ডিয়ান খাবারর যদি মজা লইতে চাইন, তে এই রেস্টুরেন্টো আইতে পারবা। আমরা বর্তমানে এখানো আইছি, আমরা খাইমু, টেস্ট করমু, আপনাদের লগে টেস্ট শেয়ার করমু। এরপরে অ্যাড্রেস দিমু কোন জায়গাতে রেস্টুরেন্টটা আছে, ওখানো আপনি নিশ্চিন্তভাবে আইয়া এখানো টেস্ট উপভোগ করতে পারবা। যাও না, উঠি যাও, আমি তো উঠি যাও, খানি শেষ তো। না রে বা। যাও না। সব শেষ তো, সব। বিরিয়ানি টেস্ট হইছে বেতালা। আমি তো কইছিলাম, "উঠি যাও, উঠি যাও, যাও গিয়া।" তাইন যাইন না। তাইন বলে বিরিয়ানি খাইতা। তো খাইয়া যে তারিফ যেগু করা হয়, এটা অরিজিনাল থাকে। তো খাইছি, বহুত ভালা লাগছে, কিন্তু বিরিয়ানি যেটা অসাধারণ। আমরার এইদিকে যে রেস্টুরেন্ট যেগুলা আছে, কোনো রেস্টুরেন্টো ই টেস্ট আমি পাইছি না, যে মনে করেন ই বিরিয়ানির যে টেস্ট যেটা, অন্যান্য রেস্টুরেন্টর টেস্ট প্রায় সিমিলার থাকে, থুড়াথুড়ি বেশ কম থাকে, বাট এগু direct south Indian test. আমরা রিসেন্ট গেছিলাম তো সাউথ ইন্ডিয়াত, তো যখন হকানো খাইছি, ওরকম ফিল হইছে যে হকানো বইয়া খাইয়ার আর কি। যার লাগি আমি আরেকটা আনাইছি, যেটা আমি একলা খাইতাম কইয়ার, কিন্তু হামিদ ভাই উঠইন না। আপনাইনতরে এই রেস্টুরেন্টটার প্রপার অ্যাড্রেসটা আমি কইতাম চাইয়ার, যার লাগি আমি এখানো সড়কো আই গেছি। তো প্রপার অ্যাড্রেসটা হইলো গিয়া করিমগঞ্জ থেকে পাথারকান্দি যাওয়ার যে রোড যেটা আছে, ও রোডো দি আপনে খানিশাইল ক্রস করিয়া, খানিশাইল মরকজ মসজিদ ক্রস করিয়া একটু সামনে আওয়ার পরে এই ফুয়ামারা পাইবার আগে, ফুয়ামারা পুল পাইবার আগে এই রেস্টুরেন্ট হইলো গিয়া আতর ডাইন সাইডো, ওখানো টেস্ট অফ চেন্নাই নামে রেস্টুরেন্ট আছে। আপনাইনতে আওয়ার সময় যদি একটু সড়কর ডাইন সাইডে দি চাইন, তে এই রেস্টুরেন্টটা দেখতে পাইবা। আমার ধারো আপনারা বওয়াত দেখতারা, এই টেস্ট অফ চেন্নাই যে রেস্টুরেন্ট যেটা আছে, ও রেস্টুরেন্টর ওনার। তান কাছ থেকে আমরা জানমু এই রেস্টুরেন্টটা এখানো খোলার মেইন ইন্টেনশন কিতা, বা এখানো কিতা কিতা ফ্যাসিলিটি আছে, কিতা কিতা খানি আছে, মশলা যেগুলা আমরা তাইন তান কইছইন ওখান থেকে আনিয়া ওখানো, মনে করো, খানি বানানি হয়। তো মশলা এগুন কিরকম এখান থেকে আনইন, অনলাইন বা অর্ডার দিয়া আনাইন না ডাইরেক্ট আনাইন, তো সব কিছু জানমু, আপনারা ভিডিও লাস্ট পর্যন্ত দেখইন। ভাই, আপনারা যে মশলা যেটা মনে করছইন কইছইন ওখান থেকে আনিয়া ওখানো ইয়ে করেন, তো এটা মানে কিরকম আনা হয়? ওখান থেকে কোনো মানুষ আছইন নি পাঠাইয়া দেইন না অনলাইন অর্ডার করি আনাইন? So, okay, hi everyone. আমি খালিদ আহমেদ, owner of the Taste of Chennai. So, আপনারা যারা যারা যেখান থেকে ভিডিওটা দেখরা, সবরে ছোট বড় সবরে আমি জানাই সালাম এবং নমস্কার। তো বেশি ভালা লাগছে, বরাক কণ্ঠ টিমরে আমি বিশেষ করে ধন্যবাদ দিতে চাই, বিশেষ করে হরুল ভাইরে ধন্যবাদ দিতে চাই। আমার খুব মানে পুরানা একজন বন্ধু, বহুত দিন পরে মিট করছি, তো তান তানরে একটু ইনভাইট করলাম যেন আমরারে একটু তুলিয়া ধরার লাগি মানে জনগণের কাছে। তো এই যে মাধ্যম যেটা ইউটিউব চ্যানেল তাইন তাইন চালাইতরা, কিছু মানে সাংস্কৃতিক বিভিন্ন জিনিসগুলা তুলিয়া ধরইন এই চ্যানেলের মাধ্যমে। তো তান তানরে আমি খুব ধন্যবাদ জানাই। এটা শুনিয়া খুব গর্ববোধ করি যেন আমাদের মানে গ্রামাঞ্চলের ছেলেরা যেন এরকম একটা অভিজ্ঞতা নিয়া বা এরকম একটা মানে ইয়ে নিয়া, একটা গোল লইয়া মানে চলতরা। তো যাই হোক, আমি এখানো মানে the test of Chennai কইয়া যে রেস্টুরেন্ট যেটা আছে খানিশাইল, মানে আপনারা লোকেশন তাইন তাইন মানে ডেসক্রাইব করছইন যে লোকেশনটা, ও লোকেশনটা আর কি। তো এখানো মানে আমার ভাই এসে জানতে চাইছইন যে মশলাগুলা কিরকম। অ্যাকচুয়ালি মানে আমার সাউথর রেস্টুরেন্ট আছে, আমি বিগত প্রায় 2013-14 থাকি বিজনেস করি, আর মানে সাউথ ইন্ডিয়ান ফুডগুলা লইয়া আমি মানে অ্যানালাইজ করি। আমি এখন নিজে সার্টিফাইড শেফ, তো আমি নিজে এগুলা প্রোভাইড করি, মানে খানি নিজে আমার নিজর হাতে মানে প্রিপেয়ার করিয়া আমরা একটা ইউনিক স্টাইলে মানে সার্ভ করি। আর তো যাই হোক, মোটামুটি একটা অ্যাটমসফিয়ার আমরা অ্যাভেলেবল রাখছি, বেশি লম্বা করতে চাইয়ার না ভিডিওটা। তো আপনারা একবার বিশেষ করে ভিজিট করবা, খাস করি ভিজিট করিয়া আপনারা নিজে দেখিলিবা। আমি তো আমার রেস্টুরেন্টর গুণগান বহুত কিছু কইমু, তো আপনারা বিশেষ করে একবার কষ্ট করে ভিজিট করবা, করিয়া যদি ভালা লাগে তো আপনারা রিভিজিট করবা বা ভাই বন্ধুরা লইয়া আইবা। মোটামুটি একটা অ্যাম্বিয়েন্স আমরা ম্যানেজ করছি, ছোট একটা পার্কিং লটও আছে বা বাথরুম সাথরুম ফ্যাসিলিটি মোটামুটি আমরা দিলাইছি। যতটুকু সম্ভব আরে দিয়া দিছি। তো অত বেশি তো আর করা যায় না, শহরতলি এরিয়া। আপনারার অ্যাকচুয়ালি মনে করইন, রেস্টুরেন্টে কেউ খাওয়াত আইতে চাইলে পার্কিং জোন চায়, মনে গাড়ি আনিয়া সেফলি রাখতো, বা ভিতরে আইয়া যদি একটা কেবিন টাইপ থাকে, মনে করইন ফ্যামিলি লইয়া আইয়া বইয়া খাইতো, এরকম ফ্যাসিলিটি আছে নি? মোটামুটি একটা পার্কিং লট রাখছি আর আমি, মনে করইন দুইটা তিনটা গাড়ি মোটামুটি পার্ক করা যাইব। প্লাস যে কেবিনর ফ্যাসিলিটি যেটা কইছিলাম, মোটামুটি একটা অর্ডিনারি ব্যবস্থা করে রাখছি। এখনো বিল্ডিংর কাম বাকি রইছে আর কি। তো বিল্ডিংর কাম অইলে ভবিষ্যতে ইনশাল্লাহ মানে ভালা একটা ফ্যাসিলিটি প্রোভাইড করবো। আচ্ছা, তো আপনাদের এখানে স্পেশাল ডিশ কিতা কিতা? স্পেশাল দেখইন, আমরা ইডলি দোসার উপরে বেশি মানে মেহনত করি, প্লাস বিরিয়ানির উপরে মেহনত করি। বিরিয়ানিটা আমরা লাকড়ি চুলাত প্রিপেয়ার করি। আচ্ছা। তো মানে প্রপার কুক করিয়া করি, যেন মোটামুটি একটা কুক করিয়া আপনারে সার্ভ করতাম বা এটা লইয়া বিজনেস করতাম এরকম নায়, একটু প্রফেশনাল ভাবে করি আর কি। তো যাতে মানুষে খাইয়া মানে ভালা পায়, আরাম পায়, মানে আজকে খাইলেও পরের দিন যাতে আইতো চায়। আজকে একবার খাইলা আর পরের দিন আইলেও অসুবিধা নাই, মোটামুটি আজকে বেচিলাম, এরকম মানে গোল লইয়া আমরা মানে কনসেপ্ট লইয়া বিজনেসটা করি না। তো যাই হোক, মোটামুটি একটা ইন্টারেস্টের সহিত, একটা মানে সততার সহিত বিজনেসটা করি যতটুকু সম্ভব পারি আর কি। বারে লেখা দেখছি home delivery 1 kilometre পর্যন্ত ফ্রি, তো আদৌ কিতা ফ্রি দেইন নি home delivery 1 kilometre? Home delivery মানে অ্যাকসেপ্টেবল, 1 কিলোমিটার ভিতরে ফ্রি দিয়ার আমরা, কিন্তু একটা কন্ডিশন আছে, মনে করেন minimum 500 rupees order করতে লাগে আর কি। আচ্ছা। যাই হোক, যতটুকু পারি সম্ভব আমরা অ্যাকসেপ্ট করি। আলাদা করে মানে সার্ভিস এখানে প্রোভাইড করেন না সুইগি জোম্যাটো, যদি প্রোভাইড করে তো ইনশাল্লাহ আমরা স্টার্ট করবো। এমনি 1 কিলোমিটার ওভার হইলে দেইন নি? ওভার হইলে আমরা যতটুকু পারি আর দিয়ার। আমরা সেটেলমেন্ট যেমন আপনার যে কিতা একটা হসপিটালস আছে না নি, কিতা coin, green valley hospital, plus এখানের যত ডক্টরস আছেন ম্যাক্সিমাম, মানে ডক্টর আনজার মোহাম্মদ, যেমন আপনার গুলজার আহমেদ, এরা মোটামুটি আহমেদ আব্বাস, আমরা এখানে ভিজিট করেন। তো প্রাউডলি কইতে চাই আর কি, তাইন তাইনও মোটামুটি আমরা সাপোর্ট করেন বা টেস্ট ভালা আছে কইছেন। তো আপনারা একবার ভিজিট করবা, করিয়া দেখবা আপনারা কিরকম লাগে। যদি ইনশাল্লাহ যতটুকু মানে ভাবিয়ার মানে ভালাও লাগবো। তো দেখবা, ভিজিট করলে মানে বিষয়টা মানে ইয়ে করতে পারবা, আপনারা বুঝতে পারবা। আর আপনারার রেস্টুরেন্টের অ্যাড্রেস যেটা, প্রপার অ্যাড্রেসটা দিন, যাতে মানুষ বেড়া লাগে না, ডাইরেক্ট ওখানে আইতে পারে। ওই আমরা অ্যাড্রেসটা একটু আনকমন, মানে প্রায় মানুষ বেড়া লাগি যাইন যে, মানে কেউ কেউ কইন যে কালীগঞ্জের bypass point, bypass point কইতে সময় বাইপাসের দিকে যাইন গিয়া। তো কথা হইছে, করিমগঞ্জ থেকে যখন বারইবা, তখন খানিশাইল যে মরকর মসজিদ, লাইফলাইন হসপিটাল, এগুলা ছাড়িয়া আপনি খানিশাইল এন্ডো আওয়ার পরে যে কালীগঞ্জের রাস্তা যেটা ঢুকছে আর কি, ও রাস্তা ওখানোর ও যে পয়েন্ট যেটা আছে, ও পয়েন্টের ওখানোর ঠিক পশ্চিম বাজুত আছে আমরা রেস্টুরেন্টটা। আর পাথারকান্দির এই দিক থেকে যদি আইন, তাইলে ফোয়ামারার পুল ছাড়ি যখন করিমগঞ্জ যদি ঢুকবা, করিমগঞ্জ যদি ঢুকতে সময় মেদল মসজিদ আছে, মেদল মসজিদ ছাড়িয়াও যে কালীগঞ্জের বাইপাস পয়েন্ট যেটা আছে, ওটার পাশেই আর সড়কের পশ্চিম বাজুত আছে আমরা রেস্টুরেন্টটা। তো মেইন কথা হইছে গিয়া, মনে করেন সাউথ ইন্ডিয়ান ডিশর যে টেস্ট যেটা আছে, এটা আমরা এদিকর খানির টেস্টটা কি একটু আলাগ থাকে, এদিকর খানি একটু আলাগ থাকে। তো অনেকর আবার ইচ্ছা থাকে, মনে করেন, বারা বারা খানির মজাটা লওয়ার লাগিয়া, কিন্তু সব জায়গায় যাওয়া পসিবল হয় না। তো যেহেতু ভাইয়ে নিতে ওখানোর যে টেস্ট যেটা আছে, ওটা ওখানো আনিয়া প্রোভাইড করতরা, টেস্ট অফ চেন্নাই নামে রেস্টুরেন্টের নাম দিয়া। তো আপনি তো অবভিয়াসলি এখানে আইয়া টেস্ট লওয়াটা আমি মনে করি জরুরি। আর এখানে আইলে পরে আপনি খাইয়া ভালা লাগে তে নেক্সট টাইম আবারও আইবা, আবারও আইবা, এটা কওয়া লাগতো নায়। তো একবার আইবা, ভিজিট করবা, এন্ড then ভালা লাগলে আবারও আইবা। এই আশা রাখিয়া ভিডিও এখন শেষ করিয়ার। ধন্যবাদ, আসসালামু আলাইকুম।